안녕하세요 여러분, 민성이 재밌는 채널의 김성입니다. 오늘은 드디어 출시된 홀로라이브 드림즈 모바일 게임 해볼 겁니다. 캐릭터 오션마린, 멤버는 오션마린을 하고, 라이브 즐기고 있다는 거네. 영상 스킵하고 스킵. 영상은 보기 싫어. 스토리 넘어가자. 그냥 친구한테 멀티로 투자할 수 있다. 레벨업하면 조작도 할 수 있어. 호부키랑 대화. 넘어가자. 스토리는 꿈의 시작. 영상 잠깐 준할게요. 이따 게임 영상, 리듬 게임 하는 영상 찍어서 올려드릴게요. 다음 시간에 봐요. 안녕.